މީ އާއްމުކޮށް ހުރިހާ އުމުރުފުރަޔަކަށް ތައްޔާރުކޮށްފައިވާ ޕްރޮގްރާމެއް. ވާހަކަޔޯ، ވާހަކަޔޯ، މިއަދު ދިވެހި ވާހަކަޔޯ. ކުދިން ކިޔާ ވާހަކަޔޯ، އިބުރަތްތެރި ވާހަކަޔޯ. އައްސަލާމް ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މިއަދު ވާހަކަޔޯ ވާހަކަޔޯ ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ މަރިޔަމް ދާނިޔާ އަގީލް. ވާހަކަޔޯ ވާހަކަޔޯ، ކުދިން ކިޔާ ވާހަކަޔޯ. އަހާލުމުން ނަފާ ލިބޭ ބޭނުންތެރި ވާހަކަޔޯ. މިއަދު އަނެއްކާވެސް ގެނެސްދޭން މިއުޅެނީ ވަރަށް ރީތި ވާހަކައެއް. މި ވާހަކައިގެ ނަމަކީ ހުކުރު އެޅުމަށްފަހު ދޮންދޫނި ހިފަން ދިއުމުގެ ނަތީޖާ. ވާހަކަ ލިޔެފަ ވަނީ އިސްކަންދަރު ސްކޫލްގެ ގްރޭޑް 5ގެ ދަރިވަރު އާމިނަތު ޒާރާ އިބްރާހީމް. ވާހަކަ ތިކުދިންނަށް ކިޔާދޭނީވެސް ޒާރާ. އަޑުއަހާލަމާ ހިނގާ. ހުޅަނގު މޫސުން ނިމި އިރުވައި މޫސުން ފެށުނު. ދޮންދޫނިތައް ބައިގަނޑުގަނޑަށް އުދުހެމުންދޭ. ފެންގަނޑުގަނޑުގެ މަތިން، ކުޅިތަކުގެ މަތިން، ކޯރުތަކުގެ މަތިން އަދި ގަސްގަހުގެ މަތިން ވެސް ދޭ. ދޮންދޫނިތައް އުދުހެމުންދާއިރު ކުދިންތައް ހޭލަ މޭލަ ވަމުން ދިޔައީ ދޮންދޫނިތައް ހިފަން. ހެނދުނާ ހަވީރު ކުނިކަހަން ނިކުމެ އުޅޭ ދައްތަމެން ވެސް ދޮންދޫންޏާ ދިމާލަށް އިލޮށިފަތި ހޫރާލާތަން ފެނޭ. ދުވަސްވަރަކީ ސްކޫލް ޗުއްޓީ ދުވަސްވަރުކަމުން ހުކުރު ދުވަހެއްގެ ހެނދުނު ޔޫހު އޭނާގެ ރައްޓެހިންނާއެކު ގްރޫޕް ހަދައިގެން ދޮންދޫނި ހިފަން ނިކުތް. ޔޫހު އޭނާގެ ރައްޓެހި ހާނިފް، ރާކިން އަދި މާއިޝާއެކު ފުރަތަމަ ދިޔައީ ބަނބުކެޔޮ ކިރު ނަގަން. ކިރު ނެގުމަށްފަހު ކިރު ގަށައިގެން ކިރު އިލޮށި ތައްޔާރުކުރި. އެއަށްފަހު ދޮންދޫނި ގިނަ ހިސާބަކަށް ދިޔަ. އެތާނގެ އެކި އެކި ދިމަ ދިމާލުން ދޮންދޫނިތައް އޭގެ ފިޔަގަނޑުތައް ތަޅުވަމުން އުދުހުނު. ދޮންދޫނިތަކަށް ޔޫހުމެން ފެނުމާއެކު އެތަނުން އެއް ދޮންދޫނި ބުނަން ފެށި. އެކުވެރިންނޭ، އަވަހަށް ފިލަން ހިނގާ. އެއްކަލަ ޔޫހުމެން ގްރޫޕް އަތުވެއްޖެ. އެމީހުން އަހަރުމެން ގައިގަ ބަނބުކެޔޮ ކިރު ތަތްކުރާނެ. ދޮންދޫނިތައް ހިފަން ޔޫހުމެން ވަރަށް ފޯރިއާއެކު އުޅުނު. ވަރަށް ގިނައިރު ދޮންދޫނިތައް ހިފުމުގަ ހޭދަކުރުމަށްފަހު، ހާނިފް، ރާކިން އަދި މާއިޝް ހުކުރު ނަމާދަށް ދާށޭ ކިޔާ އެންމެން ގެޔަށް ދިޔަ. ނަމަވެސް ޔޫހު ދޮންދޫނި ހިފަހިފާ ހުރީ. ޔޫހު އެކަނި ދޮންދޫނި ހިފަން ހުއްޓާ ކުއްލިއަކަށް ވަރަށް އަޖާބު ދޮންދޫންޏެއް ފެނުނު. އެ ދޮންދޫނީގައި ހުރީ ފިޔާތޮށިކުލަ. ޔޫހުއަށް އޭތި ފެންނަ އިރަށް އޭތި ފަހަށް ދުއްވައިގެން. ފަސްވަރަކަށް މިނިޓް ފަހުން އޭތި ހިފުނު. އިރުކޮޅަކުން ޔޫހު ވަރަށް ބާރަށް ކެއްސާ ބޯއަނބުރާ ގޮތެއްވި. އަދި ހޭނެތުނު. އޭނާގެ މަންމަ އޭރު ހުކުރަށްދާން ލަސްވެގެން ޔޫހު ހޯދަން އަތިރިމައްޗަށް އައި. އޭނާގެ މަންމަޔަށް އޭނާ ފެނުމުން ރޯން ފެށުނު. ދުވެފައި ގޮސް ޔޫހު ނަގާ އުނގުމަތީ ބާއްވައިގެން އިށީނދެ ބުނަން ފެށި. މަގޭ ދަރިފުޅާ، ކިހިނެއްވީ؟ ވާހަކަ ދައްކަބަ، ކިހިނެއްވީ؟ މިހެން ބުނެ އަޑުން އަޑު ނަގާ ބާރަށް ރޯން ފެށި. މިއަޑަށް ވަރަށް ގިނަ މީހުން އެތަނަށް އެއްވި. އަދި ޔޫހު އުރައިގެން އޭނާގެ ގެޔަށް ގެންގޮސްދިން. ޔޫހުގެ މަންމަ އޭނާގެ ގަޔަށް ފެންޖަހަން ފެއްޓި. ނަމަވެސް ޔޫހުގެ ހެޔަކަށް އެއްވެސް ބަދަލެއް ނާދެ. މީހުންތައް ހުކުރުން ފޭބުމުން ޔޫހުގެ މަންމަ ދުވެފައި ގޮސް މުދިންބެ ގޮވައިގެން އައި. މުދިންބެ ފެންތައްޓެއް ކިޔަވާފައި ޔޫހުގެ ގަޔަށް ޖެހުމުން އޭނާޔަށް ހޭލެވުނު. އޭރު އޭނާ އޮތީ ވަރަށް ހުންގަދަވެފަ. މުދިންބެ އަނެއްކާވެސް ކިޔަވަން ފެއްޓި. އިރުކޮޅަކުން ޔޫހު ވާހަކަ ދައްކަން ފެށި. ނަމަވެސް އޭނާގެ އަޑަކުންނެއް ނޫން. ވަރަށް ބިރުވެރި އަޑަކުން. އޭނާ މުދިންބެއާ ދިމާލަށް ބުނި. މީ ކާކު؟ މިކުއްޖާ މިވަނީ ހުކުރު ވަގުތު އަހަންނަށް އަނިޔާކޮށްފަ. އަހަރެން ދޮންދޫނިތަކާއެކު ކުޅެން އުޅެނިކޮށް އަހަރެން ގައިގަ ކިރު އިލޮށި ތެތްކޮށްފަ. މިހާރު އަހަންނަކަށް ނުވެސް އުދުހެވޭ. އެހެންވީމަ އެކަމުގެ އަދަބު މިއަދު އޭނާއަށް އަހަރެން ދޭނަން. މުދިންބެ މިހެން ބުނުމުން ބުނި، އެންމެ ރަނގަޅު. ޔޫހް އެކުރީވެސް ކުށެއް. ހުކުރު ނަމާދަށް ނުގޮސް ދޮންދޫނި ހިފަން ހުރުމަކީވެސް ވަރަށް ގޯސް ކަމެއް. ހަމަ އެހެންމެ ތި ޖިންނި ތި ކުރީވެސް ގޯސް ކަމެއް. އެއީ ދޮންދޫނިތަކާއެކު ކުޅެން ތި އުޅުނީ ހުކުރަށް ނުގޮސް. އެހެންވީމަ ދެމީހުންނަށް މިފަހަރު ކުށްކުރެވުނީތީ ޖެހެނީ ޔޫހަށް މާފް ކުރަން. އެހެންނޫނީ އަހަރެން ތި ޖިންނިގެ އަތުގަ ހިލިހިލާ އަޅުވާ ހައްޔަރު ކުރާނަން. އެހެން ބުނުމުން ޖިންނި އެކަމާ ވިސްނުމަށްފަހު ޔޫހުއަށް މާފް ކުރި. އަދި އެތަނުން ދިޔަ. މީ ވަރަށް އިބްރަތްތެރި ވާހަކައެއް ދޯ؟ ތިކުދިން ނަމާދު ކުރަންތަ؟ ނަމާދު ކުރަން ވާނެ އިނގޭ. ދާނިޔާވެސް ބަލަން ހުރިހާ ނަމާދެއްވެސް ކުރެވޭތޯ. ހުކުރު އެޅުމަށްފަހު ދޮންދޫނި ހިފަން ދިއުމުގެ ނަތީޖާ. މި ވާހަކައިން ލިބޭ އިބްރަތަކީ، އިންސާނުންނާ ޖިންނީން މާތް ﷲ ހެއްދެވީ އެކަލާނގެ އަޅުކަން ކުރަން. އެހެންވީމާ ހުރިހާ ކުދިން ވެސް ވާނެ އެ ނަމާދެއްގެ ވަގުތުގަ އެ ނަމާދު ކުރަން. އަދި ހަނދާން ކުރަން ވާނެ، ދިރޭ ތަކެއްޗަށް އޯގާތެރިވުމަކީ ވެސް ދީނުގަ އަންގަވާފައިވާ ކަމެއް. އެހެންވީމާ، ދޮންދޫނިތައް އުފަލުން އުދުހި އުޅޭއިރު، އެއެއްޗިހި ހިފުމަކީ ވެސް އެއަށް ކުރެވޭ އަނިޔާއެއްކަން ދަންނަން ވާނެ. އަދި މިއަދު އެއްވާހަކަ ގެނެސްދޭނަން އިނގޭ. ދެން މި ގެނެސްދޭ ވާހަކައިގެ ނަމަކީ މަންމައާއި ބައްޕަގެ ބަސްނޭހި ކުއްޖާ. މި ވާހަކަ ލިޔުނީ އިސްކަންދަރު ސްކޫލްގެ ގްރޭޑް 5ގެ ދަރިވަރު ލަޔާލީ ހުސެން. ވާހަކަ ކިޔާދޭނީ ވެސް ލަޔާލީ. މަންމައާއި ބައްޕަގެ ބަސްނޭހި ކުއްޖާ. އެއީ އުޑުމަތި ސާފު ރީތި ދުވަހެއް. އަލްސަން އިނީ ސޯފާގަ ޓީވީން ކާޓޫން އަޅުވައިގެން. އަލްސަން، ޓީވީ ނިއްވާލާ ފޮތް ކިޔަން ދޭބަލަ. އަލްސަންގެ މަންމަ ބުނި. މަންމާ، މަޑުކޮށްބަލަ، އިރުކޮޅަކުން މި ދަނީއޭ. އަލްސަން ބުނެލި. އޭގެ ކުޑައިރުކޮޅެއްގެ ފަހުން އިވުނީ ބަންގި ގޮވި އަޑެއް. އަލްސަން، އެއޮއްގެން ބަންގި ގޮވީ. ދެން ދޭބަލަ ފެންވަރައިގެން މިސްކިތަށް. ދަރިފުޅު އަންނަންވާއިރަށް މަންމަ ކާން ހަދާނަން. އަނެއްކާވެސް އަލްސަންގެ މަންމަ ބުންޏެ. އަލްސަންގެ މަންމަ ދެއްކި އެއްވެސް ވާހަކައަކަށް ހަމަ އަޅާވެސް ނުލާ ޓީވީ ބަލަން އޭނާ އިނެ. ކުއްލިއަކަށް މީހަކު ދޮރުގަ ޓަކި ދިނުމުން އަލްސަންގެ މަންމަ ވަރަށް އަވަހަށް ގޮސް ދޮރު ހުޅުވާލި. ބޭރުގަ އަލްސަންގެ ބައްޕަ ހުރި. އަލްސަންގެ ބައްޕަ ހުރީ ވަރަށް ދެރައެއް އަދި ރުޅިވެސް އައިއްސަ. ލަހުން ދެވުނޭ ކިޔާފަ ވަޒީފާއިން ވަކިކޮށްފި. އަލްސަންގެ ބައްޕަ މިހެން ކިޔާފަ އަލްސަންގެ ގާތުގަ ބުނި، ނަމާދު ނުކޮށް ތިހެން ޓީވީ ބަލަން އިނީމަ ވާ ފައިދާއަކީ ކޮބާ؟ ހަމަ ގައިމުވެސް ނަމާދު ކުރީމަ ސަވާބު ލިބޭނެ. އަދި ޤުރުއާން ކިޔީމަ އިތުރަށް ސަވާބު ލިބޭނެ. ދަރިފުޅާ، ދެންވެސް ފެންވަރައިގެން ނަމާދުކޮށް ޤުރުއާން ކިޔަވަން ދޭބަލަ. ނުގޮސް ތިޔަހެން އިންނަންޏާ ދެން ޓީވީ ނިއްވާލާނީ. އަލްސަންގެ މަންމަ މިހެން ހަމަ ބުނުމުން އަލްސަން ވަރަށް ރުޅިއައިސްގެން ކޮޓަރިއަށް ވަދެ ބަންލާފަ ދޮރު ލެއްޕި. 10 މިނެޓަށްވުރެ ގިނައިރު ދޮރު ތަޅުދާން އަލްސަން އުޅޭތީ އަލްސަންގެ ބައްޕަ އޭނާގެ ތަޅުދަނޑި ދޮރު ހުޅުވި. އަލްސަން އޮތީ އެނދުގަ އޮށޯވެ ނިދާފަ. އަލްސަންގެ ބައްޕަ އައިސް އަލްސަންގެ ކައިރީ އިށީނދެފަ އަލްސަންގެ ގައިމަތީ ބެޑްޝީޓް އަޅާލަދިން. އަދި އަލްސަންގެ ބޮލުގަ ފިރުމާލުމަށްފަހު އަލްސަން ބައްޕަ ދިޔައީ ފެންވަރާށޭ. ކުއްލިއަކަށް އަލްސަން ވަރަށް ބާރަށް ހަޅޭލަވައިގެން އަޑަށް އޭނާގެ މަންމަ ބަދިގެއަށް ކައްކަން ހުރެފަ އައި. އަދި އަލްސަންގެ ބައްޕަ ވެސް ފާހަނާގަ ހުރެފަ އައި. އަލްސަން ކިހިނެއްވީ؟ އަލްސަންގެ މަންމަ ސުވާލު ކުރި. މަންމާ، އަޅުގަނޑަށް ހުވަފެނެއް ފެނުނީ. އެ ހުވަފެނުގަ މަންމައާއި ބައްޕަ ދެކެ ރުޅިއައިސްގެން ގޭގަ އަލިފާން ރޯކުރަން އުޅުމުން މަންމައާއި ބައްޕަ އަޅުގަނޑު ދެކެ ރުޅިއައިސްގެން ޕޮލިހުންނަށް ގުޅައިގެން އަޅުގަނޑު ޖަލަށް ގެންދިޔަ. ދެން އޭގެ ކުޑަ ދުވަސްކޮޅެއް ފަހުން އަޅުގަނޑު ހުރި ޖަލުގަ ރޯވި. ދެން މަންމައާއި ބައްޕަ ވަރަށް ދެރަވެގެން ރޯތަން ފެނުނު. އަލްސަން ހުވަފެނުގަ ވީގޮތް ހުލާސާ ކޮށްދިން. ދަރިފުޅާ، އެވާނީ ޝަހާދަތް ނުކިޔާ ނިދަން އޮތުމުން ފެނުނު ހުވަފެނެއްކަމަށް. މީގެ ފަހުން އަލްސަން ވާނެ ބަރާބަރަށް ނަމާދުކޮށް ޤުރުއާން ކިޔަވާ، އަދި ނިދުމުގެ ކުރިން ޝަހާދަތް ކިޔާ ކުއްޖަކަށް ވާން. އަލްސަންގެ މަންމަ ބުންޏެ. މަންމާ، އަޅުގަނޑަށް މާފް ކުރޭ. އަޅުގަނޑު މީގެ ފަހުން ބަރާބަރަށް ނަމާދު ކުރާނަން. އަދި ޤުރުއާން ވެސް ކިޔަވާނަން. ނިދަން އޮށޯތުމުގެ ކުރިން ޝަހާދަތް ވެސް ކިޔާނަން. އަލްސަން ބުންޏެ. މަންމައާއި ބައްޕަ އަބަދުވެސް އުއްމީދު ކުރަނީ ދަރިފުޅު ތީ ވަރަށް ބަސްއަހާ ކިޔަމަންތެރި ކުއްޖަކަށް ވާނެ ކަމަށް. އަލްސަންގެ ބައްޕަ ބުންޏެ. އޭގެ އަނެއް ދުވަހު ހެނދުނު އަލްސަންއަށް ހޭލެވުނީ އޭނާގެ މަންމަ ސްކޫލަށް ދާން ގޮވުމުން. އަލްސަން އަވަހަށް ތެދުވެ ފާހަނައަށް ވަދެ ދަތްއުނގުޅާ ފެންވެރުމަށްފަހު ޔުނިފޯމް ލައިގެން ސައިބޯން އިށީން. އަވަހަށް ސައިބޯލައިގެން އަލްސަން ސްކޫލަށް ދިޔައިރު ކްލާހަށް ކުދިންތައް ވަދޭ. ހަގަޑިއިރު ސްކޫލުގަ ހޭދަކޮށްފައި ގެއަށް ގޮސް ފެންވަރައިގެން ނަމާދު ކުރި. ބައްޕައަށް އޭރުވެސް އިނގޭ ދަރިފުޅު ވަރަށް ބަސްއަހާނެކަން. އަލްސަންގެ ބައްޕަ އަލްސަން އައުމުން ހީލާފައި ބުނެލި، ދަރިފުޅާ، ކައިގެން ފޮތްކީމަ ޓީވީ ބެލޭނެ. ދެން އަސުރު ނަމާދަށް ބަންގި ގޮވީމަ ޓީވީ ނިއްވާލާފަ ބައްޕައާއެކު މިސްކިތަށް ދާނީ. އަލްސަން އޭނާގެ މަންމަ ބުނި ކަންތައް ވަގުތުން ވަގުތަށް ކޮށް ނިންމާލިއެ. އަލްސަން ޓީވީ ބަލަން އިށީނެ. އެއްގަޑިއިރު ފަހު ބަންގި ގޮވާނެކަން އަލްސަންއަށް އިނގޭތީ އަލްސަން ޓީވީ ބަލަން އިށީނީ މިސްކިތަށް ދާން ތައްޔާރުވެގެން މުސައްލަ ހިފައިގެންނެ. އެއްގަޑިއިރު ފަހެ. ބަންގި ގޮވުމުން އަލްސަން އޭނާގެ ބައްޕައަށް ގޮވިއެ. އަލްސަން އޭނާގެ ބައްޕަ އައިމާ ވަރަށް އުފަލުން ހުރެ މިސްކިތަށް ދިޔަ. ކޮބާ، މިވެސް ވަރަށް ރީތި ވާހަކައެއް ދޯ؟ މި ވާހަކައިގެ އިބްރަތަކީ މައިންބަފައިންގެ ބަސްއަހާ ވަގުތުން ވަގުތަށް ނަމާދުކޮށް ގުރުއާން ކިޔަވަން ވާނެ ކަމެއް. ވާހަކަޔޯ، ވާހަކަޔޯ، ކުދިން ކިޔާ ވާހަކަޔޯ. އިބުރަތްތެރި ވާހަކަޔޯ، ބޭނުންތެރި ވާހަކަޔޯ. މިއަދު މިގެނެސްދިން ދެ ވާހަކަވެސް ވަރަށް ރީތި ދޯ؟ ދެން އަނެއްކާވެސް މާދަން އިނގޭ. ހުރިހާ ކުދިން އިންތިޒާރު ކުރައްޗޭ. ވައްސަލާމް އަލައިކުމް. ވާހަކަޔޯ، ވާހަކަޔޯ، މިއަދު ދިވެހި ވާހަކަޔޯ. ކުދިން ކިޔާ ވާހަކަޔޯ، އިބުރަތްތެރި ވާހަކަޔޯ.